本來在年歲啊。 都18進，18進。 啊，你行，𠊎簽到該樣借，毋怕。𠊎富矮矮，包括呀，毋會靚个那樣講，那借到頂下个那，該毋怕，你拿來分𠊎。 該樣係會。 家庭个樣，屋下肚个生死樣，反正自家咩講出來，都熟白啊，佢都人了解个家庭樣，反正个滋養，你曉得啊？ 係，著。 啊，自家係咩講人个家庭啊，自家講有嘴講人，無嘴講自家，你分明咯。 分明。 啊，有嘴講人，無嘴就講自家，自家錯講自家，話daripada講人，該毋會salah，係無啊？ 係。 啊，你愛講𠊎自家，你tuntut𠊎一下咯。Masa愛講𠊎自家，你tuntut𠊎，咪幾擺。這回事啊。 講家庭到未？ 無事情啊，咪發下來，意思一隻家庭樣般形。你會交到一隻老公啊，愛打番婆，愛打番婆，該老公，該樣个家庭你無耐受了啊，恁樣恁痛苦个講啊。 係，著，著，著。 啊，人又咪生死咪好好商量，到尾只有愛打老婆，你話樣啊，係無啊？ 老公惜老婆，無管人打。 啊，佢會做恁毋對个生死，你好好共佢談上，假如你試著毋會，佢咪交轉辦个咩，無耐打。啊，你講會salah無？ 毋會，𠊎毋會講別人講，𠊎單儕就好，𠊎同𠊎老婆𠊎講啊，𠊎樣識罵你，𠊎毋會打你，麼个毋會，啊，生𠊎看著你个個人，𠊎乜完全乜講你記得。𠊎來，𠊎帶到，𠊎講啊，你，𠊎乜完全你乜了，𠊎講，𠊎毋會罵你，毋會講你啊。 因為你已經也無感情了，tapi係講你係一隻公婆，你愛睡到背脊相吵到哩哩該該，你相拗嘴到，該有个一條恁無頭到，你條係無下金包。 毋係無頭衰啊，家庭衰啊。家庭衰啊，你相信無啦？𠊎公婆識相拗，你相信無啦？所以啊。 係𠊎看到人人个樣看是係會有人，因為人人个毋會相拗个人。 係。𠊎識同𠊎老婆相吵，𠊎細伙𠊎細細到大𠊎吂識罵過佢啊。吂識啊，不過你知，你知啊，知𠊎 你摎𠊎一樣一樣，𠊎乜毋會相吵个人啊，个無？ 照理啊，毋係相吵，𠊎講𠊎老婆知啊，自家兩儕無相吵，𠊎講係相吵你知，當然無，第一照理，第二咧，自家跟有隔壁，較分隔壁，聽到隔壁，還係歡喜，𠊎講，自家見會分佢笑，𠊎講，係無啦？啊，擺自家相吵。 有人个家庭佢聽見相吵，鏘鏘鏘。 啊，makanya𠊎先講啊。𠊎先講啊。 先講哪樣个話？ 對吧？Apalagi佢看到人家番婆，apalagi佢看到人家番婆靚，佢係弄鬼哦，人家樣个老公人來搞，容易坐走个樣哦，佢講啊。 係，不過你自家結婚呀。係，不過你最重要，自家結婚，自家老婆講，自家兩儕無相吵下，相吵个，自家分隔壁人聽到佢特別歡喜，自家阿擺呢無啦？照理啊。老婆就知了个，佢有分無？ 其實交老婆毋係交恁靚个啊，金毛。 啊？ 其實交老婆毋係講交恁靚个，老實講，係吧？ 講交老婆靚，其實無安到bonus啦，算你講。 𠊎無騙你，像𠊎你交到靚靚个，這個死啊，這，𠊎係還恁靚啊，𠊎係還恁拉骨啊。 你恁樣講，你毋會salah，tapi有个，你係你交靚，有个，你會好啊，有个，你會毋會樣，有个。 啊，佢驚死了，𠊎，你像你妹，𠊎死還有人愛𠊎話，𠊎幾擺還拉骨个意思還恁樣講啊。一部分个下个包跟無錢啊，一部分。自家毋係講錢好，下个包。啊，自家講話也照理路吼，假如你愛笑，𠊎會講salah，𠊎講多多人樣个下个包了。 你毋會salah，你毋會salah。你這salah無錢費啊，該你來个錢來偷啊。 哦，係。該前次幫我講，你先是每個 該你那個來偷就還salah了，你毋會salah，你無講人了。 自家了，吂愛講个開業咯，自家講拍檔个。 係啊，tapi你無講你salah，該陣，你無講你salah，𠊎就毋會走去業咯去啊。該偷你那個講到salah了啊。 Jadi，𠊎欲講吼，自家做一隻人，在家庭肚，毋好講哦，愛交到靚靚哦，試到佢毋靚就毋會人靚个，佢一隻人是一部分个。你阿媽愛𠊎交到你老公第一，你無先愛分火燒費都係咪啊？第二咧，你就有一隻kekurangan了係咪都kan？啊，佢个gengsi，佢个ketampilan，佢个gengsi哇。你媽你笑𠊎，𠊎笑你毋愛𠊎，𠊎還有別人愛𠊎哇，佢講話啊。Tapi人恁靚啦，tapi心毋靚咧，無用啊，還个無啊，个人。 哎，著，毋使啦，你講你幾擺。 啊。哦，你問我个，我个面恁靚哦，係啊。Tapi係來講是火山河轉頭，你也無意思，都老跳靚啊嘛，還个無。 哎，kalau你講你幾擺，你貪个東西。 毋係講貪个東西，還个無，𠊎同你講了， 哦，你會知个火山河轉頭个呐？ 个意思，𠊎跟人講，還个無个意思啊，umpamanya了。啊，个意思，恁樣講，你還無掉落去啊，自家講無會掉落去啊。 哦。 啊，人這事實無講貪佢靚，啊，使佢平常个人好，佢勤，毋會懶尸，自家天做，毋會講著个短褲3日4日樣式啊，到一個禮拜，趕緊就熱火了，你搞到。 你毋會教我靚，tapi也無教我這个傳統个，你媽呀，趕緊教我扶啊，趕緊師傅樣扶啊，你愛啊。你咩聽啊？你講意思教無靚，你咩無教我靚。 你下个靚靚个點點分你教就个靚，來啥教了呢？ 个靚教教个，你傳統傳統个靚靚，你愛你種錯靚靚啊？ 自家無pertimbangkan傳統个都天阿公問，天阿公个問來kan个，像个人靚个，人真像个師傅用就得錢，這樣啊，你看个。 我這个沒，我這个沒種錯咯，我有感帶流連，你不要講。 咩咩咩咩咩。 我有樣个，masa个公婆姐姐个師傅用个，這樣个會來一種。 有有有有有，你看个山東問啥人了？也把个咩啊，嘴尖尖，目珠尖尖，問了半天，tapi个師傅用出个話，靚个老木人。 該咩叫啦，說你吼，𠊎去無可能个係个，這麼對別人个種咯啦。你有个毋知啊，吼。 𠊎看過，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 還見過。𠊎看過，恁多啊，用个生死還見過，memang呢，人生个東西這樣，出世个東西呢，佢毋係講會有搶啊，佢毋會啊，還見過。雖然人家講烏色个人樣樣出memang烏色，毋會salah，白色个人就樣出。Tapi个面貌樣出來毋像啊，樣啊，毋像。 你啊，你毋像，該分你隔壁人講个，該是會，該是會，哦，該是會哦，佢講會个種，還分人講啦。 Tapi有人樣講啊，真係佢無，講毋像呀，毋像愛，像過路人來追啊，就是啊，係佢無。 啊，還小禮貌啦，分人樣講啦。哎，難 佢講富麗，毋知每下就係天咯，毋知各流就樣啊，無有事物生流態，毋知佢講啊，富麗咪毋知每下就樣，天咯，毋知各流就佢講啊，啊，你也是啊。 為啥了？人人是了，像人自家sebagai人類了，自家男子人了，尋老婆tetap愛尋个靚先，係無啦？尋到靚了啊，尋正多了樣啊。毋會講，哎，𠊎尋老婆尋姐姐哦，尋吾夫婦哦，尋婆尋姐姐啦，都無可能啦，kalau人類啊。 Tapi你行𠊎這，tapi你行𠊎講咧，𠊎尋姐姐姐，頂下來還个無， 為的你有樣个呀，你為的你跟美國你當時愛，mungkin你有一隻masalah，像是你點樣點樣出去， 你行𠊎這，半天這𠊎尋到吾夫婦，每日這有推無推，佢會笑个，樣个呢。啊，所以講𠊎用夫婦尖尖个，大腳尖个，該个都毋怕。 該你該大眾該樣到你師傅樣，有吾夫婦該樣，辦个樣个，說你來一般樣。 毋會，毋會，毋會。毋會恁樣个，該𠊎同你講咧，第一，佢毋會分人插走；第二咧，佢毋會講，哎，面心事咧，佢恁樣咧，恁樣。 因為佢啊，memang錯sedih啊，memang錯sedih啊，tapi kan自家keturunan毋強了。 毋好講毋強啊，係講自家个小種草強，跟米強，雖然跟米毋強，佢會食到路時，佢會將你來，還个包你會知哦。 嘿，kalau佢， 食路个東西無？ Kalau佢大眾大眾，你用興法啦，大眾也無用个，夫婦用个用啊，像樣啊，咦，啊，這个人夫婦用个哪樣嘛？ 是啊，經過佢肚啊，但是該个種啊，經過佢肚啊，弄啊，就應該講啊，這你恁好，你恁好良心啊，這你經過人咩角度過，這你兩班都良心啊，𠊎佮你講，因為這東西都因為sejarah啦， 你係tergantung天分呀，仰講係。 啊，𠊎最相信到天了，因為𠊎天啊，自家人家講自家搭地向天啊，先有天後有地啊，還無天地父母，自家該過，𠊎去到pasti都毋會差。 Iya, paling tidak𠊎試你，paling tidak𠊎試你，kalau你講用風啊風啊，paling tidak waktu你老婆都死，但你每日tetap doa喲，天天福佢養啊像𠊎，無養啊像佢咩，paling每日就恁樣啊，知道啊？ 無doa愛像哪儕都好，自家 天天，養啊像好，該無doa，到該對像佢咩就死哇。 毋會，毋會，自家pasti，自家愛terima apa adanya下个無。 啊，該你該一歲，我那該你該一歲，該𠊎夫婦有無該一歲，該𠊎該真嘴呢。 自家𠊎，老實講，𠊎這同房了50點個嘴下个無，𠊎笑，該電腦也起妹了，自家單儕會分。 該佢講啊，𠊎真个老公佢講啊，佢你妹真个佢真命啊，問啊。 自家咪講毋會啊，𠊎毋敢啊，用𠊎生死講佢聽。 講佢聽哦，用方法，該你睡無睡，睡落覺落覺佢，佢偷尖用啊，夫婦用尖啊用啊。 哦，𠊎夫婦毋怕了，等佢尖了，該自家愛佢也terima apa adanya了，你笑係無下个包。 係。係。 自家得愛修煉人家，莫看佢fisik了啊。Apalagi自家傳統啊啦，apalagi自家傳統啦，tidak memandangkan fisik，自家hanya愛setia dalam這个keluarga，自家愛惜佢了啊。雖然佢係恁樣，自家毋怕領受了。 你講毋會差啦，tapi kan dia講道理啊，因為世界上kan 1000隻人，無有兩隻像你樣个。 哦，係哦，世上是無，請𠊎自家了，我係个無。 毋係這了。 啊，你行𠊎尋到該樣姐姐，毋怕。𠊎夫婦愛愛，包括呀，毋會講个那樣講，那姐都頂下的啦，該毋怕，你拿來分𠊎。 該樣是會保守哦。你是老公無？佢家己的人就恁樣了哦。 姐又姐又肥啊，到又瘦又姐又瘦啊，到兩百日都無masalah，啊，生姐姐頂下來還个無。啊，較bagi𠊎，𠊎知道自家，你尋到恁靚个人是無用下个無，𠊎才用講你當那下个無。 Tapi咧，你講，你能時間無講，這樣就，佢就恁樣，namanya你能時，對對，對對，又會這樣又好，又个又會麼樣。 啊，𠊎像𠊎無麼相信咯，你還講我較靚个路咧，𠊎無麼相信咯，坐到佢都會調皮，都𠊎知道。像到甘个靚个，較甘，較甘啊，較靚个，甘啊，佢得到，得真个相比啊。Biasa較姐姐，甘樣生路生路，你得把下佢毋會相比，該正好甘樣甜啊，下佢包𠊎佮你講。 啊。你是trauma，是甘是trauma，哎。 Biasa較姐姐甘呢，較姐姐甘呢，biasa咧佢情分皮啊，係用較靚靚个甘呢，粒粒个咧，表个下个，得把下咧，佢話會必忒咧，話佢會衰死，我跟你講，係佢包。 哎，你trauma，你trauma咩樣講啦？像𠊎根本trauma，𠊎毋會像你樣講。 哦，𠊎是memang𠊎說你話咧，還係講𠊎memang有一隻pengalaman了，𠊎佮你講，係吧？經過你了啊，了還係講。 哎。 人了靚落了，愛心愛靚啊，還係講，毋好定定个面愛靚落个心毋靚，係無用啊，還係講，𠊎佮你講。 哎。 因為咧，你咧，𠊎最好个朋友啊，咧，𠊎這係𠊎有佮你講个，𠊎佮你講。 哎，著。著，著，著。 啊，jadi你還有愛回答問𠊎麼个生死下金包？ 哎呀，像你講个你就交老婆，mungkin恁樣个老婆對你恁樣，mungkin你恁樣，恁樣自嘆了，恁樣去，𠊎去maklum你啦。 Maklum。 Maklum你。 都係講你爸父啊，為你咯，有頭那毛皺皺，牙齒尖尖个，那你毋怕你介紹𠊎，𠊎無騙你，係哇？𠊎熱情咧，𠊎領受，阿生𠊎食个，𠊎領受。呀？ 敢好搞啊，敢？該你會知道該出年你會知你危險啊，學校个。 莫講做你个頭家細哦，莫笑你𠊎哦，你是面个頭家細哦，你是咧，莫就恁講，該个生死啊，是非啊。𠊎像𠊎莫講是非了啊。 莫講是非个地方。 是非莫拿講哦，講哦無意思啊。佢愛頭家，愛頭買幾百等佢頭啊，這個莫多打理佢啊。啊，說自家毋會被騙到就好了，超還緊包。 好。 你太多打理人無用，自家單儕無打理好了有用啊。你講哪儕頭家，就講哪儕做賊仔啊，你再兩下你會做賊無咯，講好啊。 鬼王啊，鬼王做賊啊。 單儕好好个先，樣來講，單儕無好好，莫來講人，無用。 講到嘛，鬼王，轉向白呢。 𠊎毋會啊，𠊎毋會講人哦，真下。 你收頭未？ 佢無無路佢，阿生佢毋會騙到自家个親戚，毋會叫我自家就好啊，你打理佢未？ 你收頭未？ 啊，還收頭。收頭，莫打理人，莫，莫。 你日子好日子，咩，那個操作日子，個做拜買，做拜三又毋同个日子啊。 無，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 𠊎講，啊， 無。你好，𠊎你食了久了，說你好。 這個莫打理人來个啵，應該像人在像哦。 毋會，乜真香啊。 毋會啊，毋會多打理人，事做到來，你尋到來，自家贏人咯贏。 係，著，你講無錯啦。 你太多地骨，佢兜啥無樣無隻。今日𠊎做13啊鐘，14啊鐘啊。 喂，有lembur，算lembur嗎？ 該係算lembur咯。 喂，哪裡賺到錢啦？ 做10個kilo三條醬。 我你三條會貴啊，算了。 毋會貴。 Malam hati, malam aku。係咪啊？ 一kilo係sekitar有上下三四十塊那樣个米啦，百五千个一kilo三條。 我啲貴過印尼咯。 哎，用个用啦，一kilo米上20塊个三條子，就會begitu。 我印尼會400塊錢啦。 20塊，20塊就8萬零銀啦，一kilo三條子哇。 三條子真貴，真貴種了，上了。 哎，講啊，你說種三條子發財啊，老實講啊， 貴貴啊，你無看沒有種，你就無看都有種，你無來沒有種，該現在真貴，真貴生。 該三條了，你不要看係最貴種个，你這係咪有含到燈籠椒啊？你用个玻璃杯plastic，你這。 我講你含松，毋係講燈籠椒，麼个椒都貴，現在真貴種。 該玻璃杯plastic啊，這个火辣泥，你那燒到來，火辣泥啊，這个用个馬桶桶壞啊，這你放佢燒到來。燒到來過來，你該泥个你那入落去，你撿落个用个泥，淨淨个泥燒入落去。啊，該玻璃杯plastic有空个，你就淋落去，該燈籠椒你種，該燈籠椒係有淋到咯，你無淋到，係無淋到，日頭曬時間入暗腳炒个。 哎，毋知𠊎，該一下子都睇，毋知有天光睇。 係講你種多多時，𠊎無騙你，你養過个人家食工啊，老實講。 該你个有為咩？你無買多多个啊？買多多玻璃杯種啊？買你頭家。 阿三，我係哦，胖胖个哦。 胖胖啊，你係會个。阿三，你講你頭家，你講我種椒，阿三啊，現在睇，𠊎都買分你頭家，你講。啊，往擺胖當个無種哩啊，其他都有打。 該喊到種後尾啊，有人種菜个，屋下都會種个，還个無个種。 有，佢種个巴拉卵啊，个巴拉卵啊，巴拉卵啊。 Tapi恁樣个菜，𠊎食菜會無麼強啊，个無。 Organik乜無麼強，就算樣人哩啊，佢無用藥个啊，个organik，你無organik，無sayur organik啊，佢過貴啊，比个買過貴啊。 𠊎講述啊，對啊，佢做了notaris个頭啊，對啊。佢在從八講啊，對，佢胖當高个，佢在果樹種了organik个菜哇。 係哇，過貴啊，你話都便宜買，過貴啊，比較難啊。 過貴啊。因為佢kan無用藥水，無用藥水个。That's why。 大大頭，佢種到大大頭。係。佢娘个炒分𠊎食，樣佢笑食到香無，佢講，香咧人家種个菜無，佢講。𠊎笑食到樣淡淡个，𠊎知道。 無，係啊，佢个emang佢有个打種个，有个用个樣來。用个有food个，有food个種。 Tapi个菜尾咧，个棚膏咧，佢剪落幼幼幼幼，佢入个棚膏个面，佢个水面咧，佢裝細細條。 係話著。 到大了咧，佢放一巴拉卵呢，係吧？个水游來游去哦。 著啊，著啊，𠊎知。 个水係毋係屎朏水哦，游來游去个水哦。應該用哦。 不過講話，比你無，佢跟從你越南个，跟你有打藥水，係無啦？有毋知買嘴，有毋知買狗屙尿無啊？買嘴啊，該行動个改啊，比你買。像你跟毋會，跟人流會死啊。 Tapi種菜人往擺，𠊎看𠊎傳白種菜咧，豬屎水啊，啉尿湯水啊。 哦，咪對了。啊，不過講啦，問你咧啦。 不過那個豬屎水呢，狗翁狗翁係用啉个掉價个哇。 啊，係真垃圾無啦。 Tapi个掉價大大條啊，係無？ 因為毋係那個電腦个用，那個豬屎水啊。 那個掉價係那個派到來煮湯个，才會有豬屎水結落去啊，个包。 有無？該正話那個，該毋係講佢水，意思講有个樣啊，咪哦。不過有sedap到个樣啦，个熱啦。 係吧？ 有sedap到个熱啦。 愛屎啊，細貨愛尿啊，全部會个个翁个，全部也不頭佢都會啉。Tapi看个豬屎翁去係臭，又重。 哦，啊，為个想？ 啊，嘛，𠊎聽下想个，真係个實在係啥豬屎菜查清楚。 切了，該屎啊，豬屎啊，坐為个想問你，坐屋下種个想無？該啲度誒。 係哦，用該屎啊，該屎啊，懵啊喎，啊。 啊，makanya。 啊。 佢，你懵个緊啊，佢緊啊，佢緊，有sedap落來，來，有樣啊，有sedap啊，意思講，有个樣啊。 哎，𠊎還細下，你自家會笑死，𠊎婆種地頭。自家食毋知个地頭哪度會打，自家心臟去打哦，婆一地頭都買會無打，佢毋會講自家聽，自家毋知。你講若地頭會無打，該都會，該葉都會臭，係話𠊎講，還無打，𠊎講啊。吂知个地頭咧哪度个打。 哪度个，地頭哪度个。喂，頭哥呀，頭哥呀，係咪？ 𠊎白个細細个會笑無用个咯，每日个長啊破个地頭會無打。吂知佢个時間一下到，時間一下到，看佢對啊，哪度个對啊出來賣，好破，你會無講个聽。𠊎驚你都啥个个對啊，萬佢講話你毋敢講話，會生氣个，往擺个都啥。 你破啥？你往擺？ 無辦法，聽阿婆个。 你講先啊，你講先啊。 啊，按時啊，按時啊。 毋係，你係你聽你阿婆阿公啊？ 啊，𠊎聽阿婆阿公个。 哦。 哦。無下佢都種吂講啊啦。啊，吂講咪樣，你係無食个，會頭死人呢，佢講。毋知係毋係分你講到自家有試到驚。該吂講。自家个毋識看佢班人種，佢就種哦，該吂講，自家也種佢打。吂，你該吂講，也係該哪度个對啊，吼，樣樣會分佢惹死。大大隻啊，往擺佢啥種吂講。 往擺你細，往擺你細會慢咯。 往擺𠊎細時慢啊，麼个 會偷人个，會偷人个，會偷人个椰無？會偷人个椰無？偷人个柑無？偷人个米無？ 往擺𠊎爸都有種椰啊，有種柑，毋會講做賊，毋會。把你个後人个遮啦。 偷人个遮。 偷人个遮，毋係偷𠊎婆个遮，偷後𠊎婆个遮，𠊎婆个遮吂從毋會偷後个。 又毋係別人个婆个。 毋係偷別人个，無較多人个東西後咯。過來𠊎叔公个木架，𠊎去摘，樣啊，佢種木架，自家都去摘，毋係偷別人个，無較多人个啊。Berarti你个很多種兄弟種个哦。 啊，𠊎古裝个荔枝啊，該樣个嘛有，朗朗酸啊，包括人家山荔枝一下打到个樹頭下，無嘛有轉嘛。該樹頭下苦啊，撞我个跌，撞我个落。 幾多歲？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  這係其實八七歲、七八歲樣講下真包。 哦，你berarti你聽你公，聽你婆喺度聽到大哦。 係，𠊎都三四五歲有聽阿公个。 哦，你無聽你姆个，你爸無？ 無啊，大一隻就聽一隻話，啊，有個大就聽阿婆阿公話。該佢兜年孫啊，佢兜儕有恁小細人啊，係無啊，𠊎爸養五姊妹啊。啊，𠊎公到𠊎婆到你乜知有年孫啊，佢親孫都一隻啊，養大啊，你乜知。 會近你，會近你，會近你無嘛呢？你講啊？ 毋會多遠，毋會多遠，近近啊，背後啊，阿哥个。 倫敦啊？ 相200米，等下，相500米得遠咯嘛。500米得遠啊。 辦幾處啊？ 愛轉，愛轉去，該个屋也做得，愛去阿婆个屋也做得啊，樣个啦。坐到就聽見啦，聽阿婆啦，阿婆也行啊，你聽啊，有講。 你讀書，你讀書，會得聽阿婆你講个咯？ 聽啊，聽阿婆講啊。 讀書哈？ 阿婆个做項，𠊎做分自家先，往擺。 哎，往擺阿婆真正惜孫啊吼。 佢做，做佢都好，佢做，哦，驚死，我自家無食到，驚餓到。 咩往擺人啊，婆真正惜孫呢，講。 知道咪被人惜巴巴閉閉。 無喊痛，往擺阿婆真正惜孫，往擺。 想个真正真有到自家有阿婆，才會行了。 係喎，自家 紅包个包片个，分自家哦，帶自家也行哦。 自家就毋會做樣，自家就毋會做大人哦，再細，做細貨樣哦。 𠊎問阿婆咧，食麼个𠊎都三年，空毋識分佢尿過啊，真正係惜个老朋友。 無，意思係有自家毋會做大人啊，我啊，本本做細貨啊，到這下樣啊，毋會大啊。 係哇？像你真講幾十年个時間咯，還緊包。 較了下要落，較了下落內褲咯。 該買咩？ 啊，無人生啊，自家生到做一隻人啊吼。做麼接路過的，接路過的哦。 前往擺自家个阿婆啊，做分自家食啊，你啊自家老面啊嘛，你袂使阿婆又講無的哇。 睇落全無人生啊 吼。啊，無人生。 Tak kerja Farley lagi kah? Farley咩？ 佢講啊，無Farley，無來無啊。 Farley lagi kah？ 剛𠊎都話你煮食的啊，𠊎煮剛煮啊。 你入位上，你往擺就見話，以前佢是老生話个搞Facebook，最頭搞Facebook个話。 係啊。 你入位上，為啥佢係，就係馬來西亞人，馬來西亞做事咯，佢啊。 啊，喂。 你啊，佢講咩你講？啊，就去馬來西亞做事啊。 𠊎bagian煮飯咯，𠊎bagian煮飯咯，這位上。 沒有，佢就講從馬來西亞做事，做到个啊。 佢馬來西亞Farley个開店个，佢馬來西亞Farley个開店个。 係啊，𠊎識佢个Facebook个。 啊。𠊎每年有个人啊，有改當過OK个人 啊，這名無本名，本本入位上。 个工人家家。𠊎个頭家在 開食咯，佢還有個開食咯哈，開店，開食店啊，有啊。 𠊎頭家个店了，在家个兩對面咯，還个毋包，一位上啊，兩對面。 係啊，咩啊，像佢賣食都有个哈？ 佢賣食。 係啊，啊，6年恁久了，6年，六七年為有。 賣个賣哦，賣个賣哦，幾落个面咯，你个落落七七嘛。係啊。日日人人聽佢。 你有个食个啊？ 𠊎做。𠊎去到該一牛个啊，該名𠊎一位上，𠊎係幫佢會在一位上去到該一個朋友啊，佢睇佢有一位上。 今年還後生，還敢會落，還後生敢會落啊？ 還後生。無𠊎恁多歲，𠊎小佢啦。 係哇，係哇，係哇，係哇。會Facebook佢敢，會敢罵人咯佢哦。 啊，該Facebook自家都無搞了，恁个過手了啊。該Facebook都意思一隻legenda，legendaris。你看。Sebagai legendaris. 𠊎每年落Facebook，麼个都毋會看。 𠊎乜識看過Facebook咧啊。 11點啊，佢無差毋多睡目。 做你做事啊？ 今日做事啦，自家毋暗哦。 係啊，你無搞，無搞，每次搞到死，無做到。 想做吧，真多事要做啊。 做事累多多了，賺多多了，像Kalimantan係啥無理，你先用个鐳騙个嘴。 Tapi用鐳个去翕人家毋好下去搞。 看衰你，看衰你話一用鐳騙佢。 用鐳騙人啊，這，berarti自家做一隻人呢，hanya ngiau。 你相信嗎？𠊎識用鐳騙人，你相信無啦？𠊎講你知，𠊎講你知了無嘛？ 啊。 Jadi𠊎買貨咧。 啊。 𠊎買貨咧，你知啊？ 啊。 𠊎買貨咧，貨吂拿分𠊎啊，佢先講啊。𠊎鐳使話出騙个面咯，有啊，聽到啊？ 有啊。 有。 該無意思樣个呢。 Makanya，自家阿拉咯，自家無辦佢鐳用啊。貨吂撿，都會撿鐳了。該100千、100千、100千來啦，分分个。Langsung一個面去，tapi無錯樣个啦。Jadi佢電腦小鐳啊。 係咪自然咯？ 係，來自然佢都衝咯。用超過你鐳，我呐，一頓用超過，貨吂撿你就講，先撿鐳，年強。 哎呀。 用影片，啊。 生理个東西，你也係難做落去个嘛。我有些路做到，我有頭有尾个。 你也做生理，你知用个嘛？用電腦啊。啊，但你無用電腦，你難怪了。 做生理係用電腦个做，無用。 你相信無？𠊎生理，𠊎傳到你含中用電腦，你相信無啦？ 係話，往擺𠊎做生理用電腦呢，係講用手呢，你做一張生个時候，自家還無較難做个下个無？也嘛自家電腦一打開，𠊎無騙你，一日兩幾十條錯，閒閒來買用下都有時。 電腦啊，上鐳个啊。 𠊎真無騙，係𠊎毋會偷笑，𠊎無騙你，𠊎發財，你那个無？ 哎，你有時候。你知無？𠊎這講你知你無阿老嘛？ 哦，毋會，你講个。 像你，你用這，𠊎看你信用這，你信還吂有意思，無一隻老人講咩吼，你話啥樣啊？你信你都會變啊，你信這，你信這，你有想，你有想咩吼，你有想創樣个啦。你知無？你有想創，你知無？你想這想幾日啊樣个啦？ 無有想要做个哈。 你毋會想操，你有想操作，你係想幾日啊樣啦？你信啊？哎，看𠊎个你講久了，𠊎看你信，你信都會樣啊，你信你有想，你有想創樣啦。你想這，想啊，你想這想落就想幾日咯呀，你無想創啦。Kalau你想創了，dari dulu你想創了，你完全你都發大財个人啊。 𠊎 dari dulu這樣自家想自家賺鐳，這樣毋會恁差个。 你無想創話，你selalu想短短話。你想，你想你講白，你selalu想短短話，你想會創創个。 可能自家會得到恁樣个錢鐳，自家得到恁樣个錢鐳，就屬於自家个kampung都無把握了，你就係毋係咁包。 啊？哎，當然無啦。 𠊎想𠊎kampung，𠊎想𠊎最有把握个人啊，就你媽根本就會走到恁樣變無把握个人，你咪笑个啊！大家想啊，你想个真个。 Karena你這樣了，你無想創了。 自家賺，自家賺鐳啊，這屋下得跳打跳啊，算毋超啊。你阿媽轉落來，你托較袂力，坐下空坐，細條拖來滾過來，你想拖驚死个啊！像這個小孩子，你掉下面，拖較袂力，坐拖較下空坐，不滾過來啊！你都辛苦啊，你知道？恁樣小人个幾百歲咧，我崩壞。啊！一下天啊，古啊，我偏偏一下打看鬼佬咧，跑去行我呢。自家想个，自家咩恁差个呢，都未被人家都恁差樣个呢。 我變啊，你單啥，你單啥，你單啥會變啊？ 自家無事，麼个事又想過，我个人想到，上次自家都還有做，都買這部自家會做，个應該去。公人家家那個我才叫我呀。 Tapi講你往擺咧，你講个用親像來，你無去買車，你相信無？你講。 最無一日啊，才20、30條啊，結果。 毋係，你同𠊎講先，你這邊來開，你這邊來開。 啊，有啊。 你這係往擺咧，係往擺咧，你用个啊，中央講个用圈圈，你跟用圈圈也講還有。啊，你講係嗎？ 係。 你這講還無幾多久啊？𠊎可以喊你無保險，你就無保險啊？你就曉聽啊？ 係啊，係啊。 剛剛𠊎聽講，我講有個例子。 你啊，你啊，自家來讀一下公式啊！你啊，自家來讀一下公式，細條細條來讀，有無啦？下公式讀完過了啊？你阿媽自家都報到大學，話大路通啊，佢話大條个學。然後咩自家話放佢生一隻，我都話你呀，咩我說呀，自家這個袂使摸落高啊，佢無，係自家腦子無恁想啊，對啊。無寫開啊，但係該寫摸落高，寫摸落高。 樣樣啊，咩撥空咁跳跳來外搞。 這個水酒廠裡面變到紅豆湯啊。阿媽好買水果，做到紅來平平平平。你曉得啊？ 哦，你是你恁好命啊，原來會變愛去人家个啦。 自家个量呢，都毋係恁差个量啊，自家撥過大鐳个啦。 兩人个啦。 撥个細鐳啊，撥个細鐳，一張一張个公布啦，个下工資啊，你係超心無人啊。啊，apalagi你買到𠊎無便宜，這會分𠊎飛天啊，我看都毋到行啊，自家放棄好。 無變啊！你呢，你無變啊！天愛分你，天安排啊，天安排你啊，你會變啊，你啊，你啊。 生啊，這個蠻五分法，100個條个車，100個條分200條个車，自家作過，新車自家作過，你啊，自家會行路。 無必，無必，我一禮拜四本錢啊，知嘛？四本錢一禮拜無必啦，無必多少啊？一本錢啊，我幾多年我，幾多年我先無必啊。 該錢只要食到風，搬去到安排咯。 無。無，無，一禮拜一本錢，一本錢啊，無一禮拜一本錢啊，你打波你看啊。 自家用過大鐳，人做了細鐳，這樣啊，叫啊，叫啊，叫。上我冇落頭啊，上到去，知道去。係話，三下位係無，免不了啊，因為自家搬緊嘛咧，講白條，講白條个鐳咧，自家搬緊个人咧，係你要想咧，一錢不通不得。 意思， 所以你都不加班不空，電腦假亂到不空，因為佢搬緊大鐳个話，也都無搬大鐳就不空不得咯。 Jadi你去到啊，你去到啊？ 去到，去到。 哎喲。𠊎毋係講你聽啊，自家做大聲啊，大大條啊，你不過做一下公子，細細條啊，你爭人家到下个嘛。 無咩，做大，做大个，佢就講 啊。自家完全講到都到天个，你知道嘛？你還搭下个泥豆个落啊，叫人嘛爬到毋得好啊。 Tapi𠊎講，𠊎個人有講有啦，但係，tapi有著無啦？你交老婆講咩？ 完全準啊，佢講。 我交老婆嘛，毋使交老婆已經係嘅。 係，完完全。 係，你 係，𠊎毋係。 你剛剛講交老婆，交老婆交衰啊！交老婆就很簡單，你就係嘛？ 簡單了，啊，該就簡單了，也就。 你講有講簡單？ 哎。 你都通神一般个人，你用問學家，我問啊，講講你搞真个，你名字。 這要搞我天然个狐狸精啊！ 他通神都無交老婆个，你啲通神，你去看書我講，他都無交老婆，你名字你來交老婆。 𠊎毋係交到人，𠊎交到真个啊，夏金寶。 係咪先？ 𠊎交到狐狸精啊！𠊎交到琵琶精啊！琵琶精，毋係狐狸精，琵琶精。 毋係掃把精啊！毋係掃把精啊！ 掃把精也係个。 Julukan antau。 交到掃把精啊，也無知也衰啊！ 掃把精也衰，這個。 哇，像正常交我掃把精。 會笑無用笑，𠊎不知講到什麼。 啊，金寶，所以這人這交老婆，這愛交我清清楚楚，你莫交我掃把精啦，哈，金寶。 𠊎笑到佢都笑，會惹的。哇，該我交到掃把。 啊，該你好交，你交我掃把精。 對啦吼。 同你下金寶講，𠊎交到掃把精，這𠊎一息壓都無，完完著你講个話啊，下金寶。 該妹妹啦，交掃把精，你不會衰啦？但你說你當時講个，𠊎意思你當時講个，𠊎意思你每日都傳聲个啊。對吧？對吧？你做个黑公司啦，你係分个掃把精也衰無啦？該想像个。 你看𠊎吂交老婆之時，你看个大聲，一下就一條啊！啊，老母咪去啊，吂分生五隻時辰去啊！你朋友个魅力子啊，頭那又大啊，無心又無肉啊，你幾百面還个棒。 本來在廿歲啊，本來在廿歲啊。 那掃把精，掃把精。 我不跟你講，我不跟你講，有問題了。 𠊎頭家了了，佢也毋係啊，真个，佢愛按到師傅个，喊𠊎拜，𠊎講好，𠊎會佮你拜𠊎。 恁樣哦。 啊，這香爐八千無買好了，𠊎都嘛等緊日子落下个咯。 係。 啊，你坐穩位啊，佢自家拜神，都係佮人家請神，都自家緊曉啊你。 哦， 𠊎頭家乜好了，𠊎做嘛等緊日子落。 哎，該乜可以啊，喊到乜可以，佮人用个，佮人買好。佮人問安啊。 𠊎頭家講，假如係有人愛問安，毋怕用你行李啊。無欠人，你乜毋會做，買幾多三分，乜毋怕就用。好，還講無事。 阿三無佮，阿三認真也無佮人討。 用你行真心个啊，你煞過有機會啊，用。你人好玩，有你曉，你人用，還話个講話頭。人買啊，轉，差不多。做麼个吂有个時間，吂有時間哦，落，𠊎看下日子正正个咯。無花無自家个，無去哦，自家个日子了。恁對啊，你使真是分佢查到，自家都對有一路了呢。 哎，我是紅啷啷个，是紅啷啷个哦。這東西兩班人自家都愛受著，你還个無？ 𠊎就買了，該18,000頭人了，應該呢，你講全我能知道，好搞。該你頭，你該係過買過海過海啦，過買過，咩啊，該了哈，意思啊，咩該來啦了。Semoga你bisa kayak dulu lagi. Ada takdir jadi lagi kepo yo. 你兜儕大兵呢，愛好好大兵啊。 Semoga你bisa lebih baik dari dulu, hei. Kita doa ki supaya bisa lebih baik dari dulu lagi. 𠊎頭家有個信心个啦，你明無？个旁等个乜好來。我想𠊎頭家想个，佢曉相信一隻心來，曉乜分自家用个行先知啊，你啥呀，被斬到來門啊。 哎，就佢个祈禱啊，你相信無機會樣。SA, selamat malam, selamat malam. Selamat malam，大家。 跳窗死，跳窗死。 頭先𠊎咧跑過去穿啊，那你無來哦，𠊎就睡。 哎，得得來，看你得得來，用來哎，好搞哎，傻你樣來。 知道咪無？ 得得來啊。 像佢兜上个都像前蘭講，我又對毋到佢路。係啊，自家咪講，咪像人上，像就上个，毋上人就自家又前蘭。問我 講會落街啊？講會落街， 講會落街字啊！𠊎講你係對起重个，但你毋需要講係上壓力啊。第一，𠊎無太陽上，你都無上了。你就係啊，係个嘛。 我當然上啊。 因為毋好講看這個壓力，又講係上係上，你小你𠊎嘛，係咪？係講， 係。𠊎這上壓力啊，本來壓力這兩隻壓力上个，該都無上。你上一兩隻壓力啊？本來个壓哇。 本來啊。 本來个壓。 所以啊，自家這下个無這運勢一來，自家這係少一道樣有得到運勢下个無。 係。係。 𠊎毋會知哦，頭累累緊去做咯，係。 係，你有師傅个人，有人用，有用萬苦，同你講。 𠊎才相信𠊎像𠊎毋可能。 你有師傅，有朋友分你，有朋友苦个。 啊，毋到這基本自家一隻掃把按過來點啊，這掃把精啊，自家摔一下都還个無開始到。 係啦，掃把精，因為這麼个精好點一點掃把精，因為呢，麼个都太大點去彈啊，係無啦？ 睇到，睇到。特別佢恁樣問人，佢也無好，還个無。 無係，無，這個節目你會看啊呀。 你把老大好啊，樣問人啊。 是啊，不做完係哇。你啊，用佢用對你，這個節目看了，係無啦？𠊎咩下發啊？ 你把到有selamat啊，用做人啊，還个無好好个，第一點。第一點个頭啊，个隻頭佢都死了吧，𠊎同你講。這男生佢tetap佢會定。 哎，佢tetap會定報應呢，會定karma。 會報應。恁多定報應啊，還个無，就慢慢兜住，這自家都有看，看佢報應啊，分行到。 但是佢乖乖，慢慢 个。Tapi你講，tapi加上你講，你講喊𠊎倒轉來想你啊，讓𠊎知道會毋會還个無奈何，自家做人毋需要奈何个。你講看倒轉來。 咩，kalau講看師傅毋怕，kalau係講甲轉來就無。甲轉都毋怕，哎，甲轉都毋無，kalau講看師傅都毋怕。 唉。航空費也愛3年个時間啊，還係無。Tapi做一隻人个恁過分呢。十分過分啊。 做麼你會看？ 我所以講啊，根本就自家會惹到trauma咧，惹到毋相信人咧，還係無，這會樣个事情發生。自家生啊，就毋相信咯。哪儕都就恁樣信咯，還係無？ 𠊎曉聽你，𠊎曉，你講个話𠊎聽是，tapi个你都講對人，你會變啊，你都你講个都說白真，你會變啊。麼个人你鳥說白真。 你才驚才多啊，樣个東西啊，我才驚我咧多， 你無，你分心無說白真了，我無啦，心無好好个來了。 無，這東西是自家運勢毋好，是因為都有掃把星，就帶我下去，無，這是常常衰，經過三四年个掃把星咯。 你跟有經驗嘛，你毋知，你係掃把星，毋係掃把星，你有隻師傅啊，佢老當怎樣？阿彌陀佛，佢都知知啊。你係咪知就知了啊？係無啦？ 無係用來講，這下佢無，這二項貨完全無奈呢，apalagi佢價格咧，你那個完全無奈呢。𠊎老弟有講句，過來𠊎親戚个啊，有講一句，佢講啊，你兜二，這二項貨這，這兜兜屙屎个，這因為佢乾淨，這你在天上講，老上口樣个講。 哦，你咪聽。 你曉係無用？ 係呐，著呐。 自家係anggap，自家anggap山東黏到石啊，你知無？自家anggap山東黏到石啊，你聽識無？山東黏到石啊，見無？ 毋知，聽識。 對。這係哦，一條笑，這係哦，山東黏到石。人形之立在。 人形之立在，哎呀，人形之立在，人衰鳥咬嘴。哎，要講啊，你入一下。 係。 有緣，毋係有，毋係有緣，有緣之人之立在，無緣之人鳥咬嘴。這落，這條，這落个懂个，這傳來哦。有緣之人之立在，無緣之人鳥咬嘴，入去想。毋係樣講。 入去想啫，你也別入去想。來啊，你尞啊，來來，𠊎湊你食下東西。來吧。你駕車轉來尞啊，來毋會遠近近啊，花哩个啥。Paling半個鐘啊，半個鐘啊。 佢係馬來西亞恁久了，你入去想了吼，恁久，佢往擺就見到有那 个。入去想看電影。 哎呀，佢往擺就見到馬來西亞人來講啊，真係第一發布个就見到馬來西亞了。 該阿來biasa食就用準啊，準準啊，準啊，阿來你識啦，該咩阿來做啊，聽佢个呀。 哦，該做過馬來西亞阿來。 係啊。 哦，不帶去个哦。 係話，聽佢朋友隔壁个。 該對無fit對壞壞个，最尾佢來無fit對壞壞，會唱歌，單儕唱歌會fit會啊，該種。 哎，單儕唱歌食就會，這係話，佢，𠊎來這个，你看頭，𠊎你恁久个，無來無用係話，佢啊，你做了啊來。 係話，啲人叫我看到佢哦。 曉吵了啊，皮皮樣，還看佢乜都。 該人真厲害，做麼个食這个啦，這樣啊。 𠊎講你係食酒食嗨，是下手，𠊎講。 你還有食酒了啊？ 像佢無了，佢講，哎，你酒食个東西都要提一，傷害人肝人肺，提你食了樣戇戇顛顛戇戇啊啊水，這 買買買啊！對講你啦，沒對你啦，好彩沒對死啦，呀，去無去啦。 該隻安德龍，該隻安德龍係毋會食酒，佢兩班會唱死，佢識食得酒啊。 哎，食得酒，佢，哎呀，愛弄無法啦，唱盲啊，去無去啦。 該老母姐，該老母姐係佢毋會食酒，佢兩班會唱死，60零歲，唱死死。你老公都恩家人家煮食煮死老飯个哈？當晚你會仰食，今日𠊎把佢了，老母姐說，自家家人家煮食，酒乜毋會食恁多了，𠊎講。毋會食行忒，佢講。食行歇，食行歇，tapi毋係老食水啊。哦，佢死个老都分𠊎講啊，伯公來無事情，你講佢死咩情長，我不解釋，練長啊。該日日佢拉空短暫，該摩托該放个呢，車該啊，車也該食，車也該食，買哦，啊，金山伯公該韓國該塑料廠个摩托人啊，該擺到該車，佢樣拚落去，你廠个大車，哎，無加插个尾把斷，等等个死，你真正个哦。 哎，萬一講佢會聽哦，你講你聽，你聽，你咩毋會啊？佢聽你講。 𠊎有講个，不接受，無用食啊，上下你炒菜，有一頭食个講啊。該菜你會分你落沙拉無？落鹽又落味精个。也真係搞个啊！佢有親戚，佢食酒滴滴答答，有親到講，係佢無食酒到。咩，你毋知，tapi佢愛做樣，tapi佢毋會講毋會做，佢食酒又過多講樣講啦，毋會用點點啦。人家分酒浸死个，路上長時，一年到暗時咩笑啊，對無？ 那個沒錢多啊，你食个嘛，人家做生意嘛，做生意做好錢个。伯公生了樣，一定要該食錢多啊，伯公生，人家生意做好錢了樣呢，你結婚了呢，啊，錢多啊，人家，錢多。 該一隻空票，該空票這个係恁識死人啊，馬其南來个，該講个新路有名个，往擺个真正識死。佢好本事，佢該隻妹子無結果啊，還緊包。 係啊。 佢該隻妹子無結果，但佢試到佢刺激啊。佢試圖恁識死人喎。結果佢就用試到食酒食酒，食去个到兄弟姊妹都完全硬合佢，毋係一隻人類啊，padahal這个客人都真正多類。食去，人家毋，佢無較多人硬合佢，毋會做無較多人啊，完全看佢無用。 無人叫，無人叫啊。 無人叫啊。Tapi該馬其南伯个來時講到，該馬其南係佢係一手功夫个人喎，下个無別人有功夫个啊。佢講啊，你入來了，係𠊎死來看到了，𠊎又毋知了，佢講，你啊，真正無救用。佢書係講到，這往擺通水都完全脫狗子啊。因為有你隻妹子，這佢毋曉了解，佢講，總把這酒會食到恁樣个樣，佢講啊。 該咪我老不知講咯，不知講咯。 你喊到，這本應該有不知講樣个嘛，完全這酒食來，佢都點點念个妹仔名啊。你到尾尾毋會愛，根本人愛到變恁樣。佢个試探，一頭試探都一頭食恁樣啊咧。佢个講話恁樣講。Tapi這佢毋會死个，係佢愛甲人家撥風頭了，biasa佢甲个房客撥風頭，房客又分佢鐳恁樣啊咧。Tapi佢有風頭係愛水恁樣，拉拉雜雜，來來切切那，無人家佢咪佢寫手呢。安到空調。該風頭煞該水，啊，煞有四樓，佢都去食食酒恁樣啊。該四樓恁遠，佢都行人去食，包括人家煞有酒食。食到佢站頭一下，到只是老了了，又行到這，佢食到該幾位鐘時啦。知道嗎？ 哎，這個。 該幾位鐘時啊。那過來還有一隻。呀，啊，安到，這名，𠊎个喊到𠊎叔公个郎哦，𠊎叔公个阿郎哦。𠊎叔公个阿郎，佢爸都安到白毛，也係白毛个倈，恁樣講啦吼。聽下个。佢老婆死忒，佢都過日過日都食酒了，食到，啊，煞有四樓佢啊，食到待到一天啊，係來尿佢也係食。毋知，病反正食。啊，煞有四樓，佢食到該四樓買，佢無轉，因為佢轉到，分人家老人轉啊咧。老轉佢毋會放啊咧，係生个死，一子女也毋會知啊。不過人佢都係恁樣啊，分人打到嘛，該都有。也係淒涼。但佢老婆死了，就跟佢都變性啊，變一隻性啊，樣啊咧。見心咯啊，見心呀。 佢子女這毋係講賺無鐳，佢子女賺有鐳，完全佢都毋會聽佢子女講啊，佢笑你佢子女啊，毋係佢子女笑你，佢都笑你佢子女哦。恁樣講，該日日就食到行人轉啊，過个橋啊的。佢屋間个，愛過隻橋啊，到近个高順个過隻橋啊，我每次都十分醉醉到頂喺度啊，過个橋行毋過，特別講路个，講路个時間，突然間摔哦。 咁樣咩啦？佢醉啊，連落去啊，無人救啊，明顯啊。 都尋哦，尋上尋下，講了一天都講路个哦，都尋啊，咩夜市咯，而家咩尋啊，用尋下啊，係个多。哎喲，兩日都一樣破項來咯，係無？係，破。 仲要破啊？ 尋哦，我啊，該條狗啊，尋上尋下就尋你啲碰到啊，尾啊碰到搵三叉狗，你又講到愛到海脣，係碰海脣，海脣啊，本生个夾喺啲个咯。 係啊。本來毋使。 啊，得啦，該無馬，係有馬的啊，本來馬喊个，但係還係尋毋到，無人好看哦。 無人生哦，做人哦，樣咯。 本佢都尋毋到，佢都尋毋到，用船去尋哦，報告人家知係佢跌落江了，係無後尾了，跌落江，報告人家出來尋江了，毋使尋後尾了，尋江，我記得話咧。就尋，吂知該江，該買，該鳥子咧，碰該板路啊，係無，佢會掉啊。 哦，睇有板路，無板路，係會落去落去啦。 種啊，該板路啊，種啊，臭啊，這樣。Langsung落啊，警察个布包啊，真放落棺材，買去對吧？ 無人生哦。 有麼人生上啊，講食酒，𠊎講你使食酒還毋醒，你係愛死係生？ 係啊，錯，你講啊， 該食酒个人啊，這樣，食酒个人啊，這樣，係用佢食嗨這樣，生甲死啊，該寫得啊，生死啊，係你還曉變到生，係你毋曉變到死啊。 該馬來喏，你馬來喏，往擺馬來喏。 係啊，該咪食死啊啦。 馬來喏，該副先小種，小幫種啊吼。 𠊎想食酒个人第一，masalah家庭多過哩，masalah妹仔，佢想毋開下佢無。係用𠊎這樣想一開，係用𠊎想毋開，𠊎食落去哦，𠊎想開。𠊎嫌得食得啦，係無？𠊎嫌得嫌得食得啦，嫌得嫌得食得。 你看你兩個人睇啊，兩個會曉曉啦。 呀，媽，我係𠊎食落𠊎死啊！就這麼自家煩惱啦，做个酒會食啊，𠊎想按沙啦，無哪會搞。當然𠊎食生个身體，𠊎毋食，𠊎毋敢，𠊎驚个頭油，自家都食落頭油咧，尿律恁苦，無搞。𠊎先驚苦个，自家驚佢苦啊，自家食落去咧，自家都醉落去咧，一隻鹹啊！你無食到佢夠鹹，你毋夠醉啊，我，這就食到佢夠鹹个東西哇。過年你食到若無先，若肚落愛骨啊，這該筋骨行哦，該酒精啊，這你愛食到無食你會準啊，係無？ 哦，係。𠊎往擺食，朋友講請𠊎食，𠊎食，食了一點點，𠊎要轉啊，𠊎該路會苦啊，𠊎到兩個 食過。你食到該血，到該酒落，自家該血吐啊，這你無食到佢會準哦。準哦，你食到有香味个哇。 各位，這從年紀輕輕哦，年紀輕輕佢樣講啊，年紀輕輕佢樣講啊，年紀輕輕佢講會準啊，佢講。 𠊎想我都講會準个生死，這問題愛一隻細个，到你食到就隻細隻鹹个，啊，該尿律走，該一生人都苦啊。 問題順利你辦啊，順利个，年紀輕輕你辦啊吼，你順利啊。 該个每步仔，該每步仔哦，該第一隻細个尿走。細尿做了講咯，你醉咗了。啊，過來人無看你一氣了，等你食酒个人分人看毋起了，係無？ 啊，Doraemon啊，Doraemon啊。 人都會愛分你一隻機會个啦，人毋會啊，變毋相信啊，因為你食酒一隻酒醉啦，無搏了啊。有啲人有angkat一個機會啊，無啊，機會恁暗啊，係無？ 人有angkat你derajat啊，吼，翻譯講啊，吼。 自家有樣想，最好自家無奈食。過來自家教壞自家个masa depan，對對自家masa depan有個cerah先啊，𠊎也該乜壞去。啊，𠊎都毋愛，無哪樣。但對𠊎會堵到有個好个先啊，係無哪，人个東西敢毋值得下个無？ Tapi講你，講像你有聽該一兩兩，𠊎就真正𠊎死啊，全部來分你啊。還是無人怪上去的。 哦。 死啊，全部分你啊。 你兩萬塊，你兩萬塊分𠊎死啊，全部下个無？ 你毋會甲你甲樣个東西咧，無人怪該，人家保險啊，保30年，你無人怪該啊，毋會講保30年去，保幾年都還能改啦，比你好了，pas kan 𠊎anggapnya你老師，你老師真正厲害啊。還是無人怪啊。 你毋愛聽哦，你講，你毋愛像𠊎佮你做朋友啊，你曉啊，樣話𠊎這，𠊎曉聽你來這，有個beruntung gitu咯。Tapi自家本人愛曉學，但係樣人無當聽哦，講自家毋曉學，kan sama aja。 Tapi你係行个兜，曉像你無啊？你行个兜啊，个兜曉像你無，𠊎講你老師厲害吧？曉langsung就意思講咯，曉表揚啊，厲害啊！你行个兜啊，你行个兜个人博緊啊，你無行个曉無？ 還無各儕各儕个心法啦吼，還緊無吼。各儕各儕个技法啦吼。 毋係，恁難講了。𠊎講你忒厲害了，𠊎講，分你死啊，全部。 到𠊎行裡，到𠊎行裡，放忒你分喊𠊎倒轉，𠊎都毋會了，𠊎無恁𠢕。 係啦。分人笑啊。 像你啊，𠊎，像你啊，𠊎行裡个東西啊，你啊，𠊎分行倒轉啊，𠊎行啊，無啦，𠊎都會啦，又分人倒轉，你个電池無啦，恁樣哪樣無了。錯下个無？ 係啦。 自家愛menjaga自家个diri sendiri哇。毋好自家个perhimpunan penipuan diri sendiri begitu咯，還緊無？你家單儕騙你自家，你毋係騙人啊，你家單儕騙你自家。你tidak percaya diri sendiri ya, kenapa你來相信人begitu saja，還緊無？自家anggap begitu，你笑係啊？ 著。好。Kayak阿仙屋，kayak哆啦A夢，該都無用咯。樣鬼王，哎，你用你講到了，又無講了。 莫pertimbangkan到人，哪裡講話，哎喲。 佢个大下講咩呢？ Asal你个單儕學好就好啊，莫pertimbangkan到人，無用。單儕學好就好啊，莫講，又像麼儕，又像麼儕。 Berarti我看到係，肯定係你的，鬼王。鬼王，你來猜是鬼王，你會識berarti了，鬼王。 你个單儕來問學好來pertimbangkan到人呢，無用有个，還緊無？單儕用看先學好个先，將來自家單儕用看學好，還無pertimbangkan人啊，berarti你自家學好个先，你就係還緊無？ 著，著。 哎喲，愛從學啊，慢慢學，人个東西。 你識看過berarti，你識看過berarti嘛吼？Berarti啊。 毋知，無愛看佢。 係你有个啊。這个comment𠊎記得 啦。到𠊎粒無上人了，到𠊎粒無上人，毋會講上了，該𠊎一下個接𠊎點手係。無恁簡，也係上人个粒。 你Fendi係先前每日看你粒，你係size哦。有日佢本本啥錢个時，你有日本人錢Fendi。 該無太有上啊，又講愛上，上名字啊，還緊無上了，叫擺事哦，前到不有講啊，又愛上个價格來講。 自家兩儕會講， 啊。 該自家兩儕會講笑啊，講天光都講笑啊。 那，𠊎兩儕也會講笑啊，還係分你請落去講，你得學啊，多多人啊。哎喲，那長到𠊎都金粒水母咯，𠊎講我學到。係無啦？𠊎也off就off个啊，莫講電腦來啊，還緊無人攏走个啊，𠊎共你講。著，還緊無？ 著，著，著，著。 那，頭先那𠊎金个對吧？𠊎翻記性本來个，無想來無法法來，無頭啊，OK个。 係，喊到咩錢你打發 你也係差，你也係超過11點零哦，𠊎睡睡無好啊。 係。 啊，OK啦，係樣講啊，个無，𠊎睡無，个無。OK，OK。 呀， 好，有下。 香啊，𠊎走手走个啊，你看啊，走手走个啊，手金个啦。